텀타임이었습니다. 벌써 한 곡에 처음 들으신 분들이 더 많으시겠죠? 네. 실제로 이런 뭐 매력이 있는 일본 싱글이었습니다. 공연 진짜 사실 올해 진짜 할 수 있으려나 되면 좋겠다 싶었는데 그래도 뭐 새삼 어떻게 얘기를 해야 될지 모르겠는데 여러분도 같은 느낌일지 모르겠는데 유난히 실감이 안 나는 뭔가 진짜 오는 게 맞나 싶은 저 스스로도 좀 그런 준비하면서도 조금 그랬었어가지고 모르겠어요. 왜 그런지 모르겠는데 너무 빨리 일어나서 그러고 뭐 아무튼 그랬는데 좋네요. 또 이렇게 다시 언제 어느샌가 또 이렇게 정신 차려보니 또 다시 여기서 여러분들과 이렇게 얘기를 하고 있으니까 노래도 하고 있고 일단은 좀 다시 잠깐만 또 들어가 볼게요. 지금까지는 뭐 봤을 때 그렇게 뭐 이렇게 막 다른 게 막 이렇게 보이진 않는다, 그죠? 잘 모르겠네. 나도 이렇게 뭐가 어떻게 바뀔지는 잘 모르겠는데 뭐가 더 뭐 있지 않을까? 잘 모르겠네. 똑같을 수도 있고 몰라요. 아이고 어떡해. 아이고 이따가 진짜 어떡하냐. 더워서 괜찮아. 발도 아프고 그럴 텐데 아직은 별로 안 아파 보이긴 해. 이따가 아플 텐데 그래도 이따가 잘 놀아봐요 우리. 네. 잘 이렇게 뛰고 이런 게 있을 수도 있어. 어차피 더운 거야 우리 힘으로 어떻게 할 수 없는 거고 그런 거니까. 제가 걱정되는 거는 건강입니다. 건강. 이 순간을 놓치는 것도 너무 아깝고 건강 지금 갑자기 그렇게 너무 이렇게 아파버리고 또 힘드니까 그것만 유의해 주시고 이따가 놀 때도 잘 부탁드릴게요. 그 다음 곡은 그래도 좀 익숙한 곡 중에 하나로 좀 골라봤는데 여러분이 굉장히 좋아하시는 노래일 거라고 예상이 되기 때문에 영어가 어렵지만 그 어느 곡보다 영어 음원을 잘하는 이 노래를 다음 곡으로 준비해봤습니다. 다음 곡은 쿨레스